بسم الله الرحمن الرحيم. އާދެ، އަޅުގަނޑުމެން ދައްކަމުން މިދަނީ މީގާތުތަކުގެ ވާހަކަ. މީގާތުތަކަށްވުރެން މައްކާ ކައިރި ހިސާބުތަކުގަ އުޅޭ މީހުން، އެމީހުންގެ މީގާތަކީ އެއީ އެމީހަކު ދިރިއުޅޭ ތަން. އިޙްރާމް ނުބަނެ އެތަން ފަހަނައަޅާ ގޮސްގެން ނުވާނެ. މިސާލަކަށް ޖިއްދާގެ އަހުލުވެރިން، އެއީ އޭގެ ތެރޭގަ ހިމެނޭ ބައެއް. ދެން މިއޮތީ މައްކާގެ އަހުލުވެރިން. އެމީހުންގެ މީޤާތަކީ އެއީ މައްކާގެ އަހުލުވެރިން ޙައްޖަށް އިޙްރާމް ބަންނާނީ މައްކާއިން އެމީހުންގެ ގެތަކުން. އަދި ޢުމްރާއެއް ނަމަ އިޙްރާމް ބަންނާނީ ޙަރަމްގެ ޙުދޫދުން ބޭރުވެ، އަލް ޙިއްލު ކިޔޭ ސަރަޙައްދުން. މިކަމަށް ދަލީލުކޮށްދޭ ޙަދީޘްފުޅުތައް އެބަހުރި. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކިބައިން އައިސްފައިވާ ޙަދީޘްފުޅުން އެބައިން. އެހެންކަމުން މައްކާގެ އަހުލުވެރިން މިފަދައިން އިޙްރާމް ބަނުމުގެ ކަންކަން ކުރިއަށް ގެންދަން ޖެހޭނެ. މަތިންދާ ބޯޓުގަ އަޅުގަނޑުމެން ދިވެހިރާއްޖެއިން ދާ މީހުން ނުވަތަ އެހެން ގައުމުތަކުން ދާ މީހުން ތަންކޮޅެއް ދުރުން މިދަނީ. މަތިންދާ ބޯޓުގަ ޚާއްޞަކޮށް އަޅުގަނޑުމެން ޙައްޖުވެރިން ނުވަތަ ޢުމްރާވެރިން މި ދަތުރުކުރާއިރު ސަމާލުވާން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް މީ. ޙައްޖު ނުވަތަ ޢުމްރާވުމަށް ގަސްތުކޮށްގެން މަތިންދާ ބޯޓުން ދަތުރުކުރާ މީހާ އެ މަތިންދާ ބޯޓު މީގާތާ ހަމަވުމުގެ ކުރިން ހަގީގަތުގަ ނިޔަތް ގަންނަން ޖެހޭ. އަޅުގަނޑުމެން ދެން އާންމުކޮށް މި ދަނީ، ގެއިން މިދަނީ ތައްޔާރުވެގެން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މީޤާތާ އަރާ ހަމަވުމުގެ ކުރިން ތައްޔާރުވެ ހެދުން އަޅަން. އަޅުގަނޑުމެން ފްލައިޓުގަ މި ހުންނަނީ ތައްޔާރުވެގެން. ދެން އެއާއެކުގަ މީގާތާ އަރާ ހަމަވުމާއެކުގަ ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް އެ ހިސާބުން އަޅުގަނޑުމެން ނިޔަތް ގަންނަން ޖެހޭ. އަޅުގަނޑުމެންގެ މީގާތަކީ އެއީ ޔަލަމްލަމް. ދެން މީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ނިދުމުގެ ސަބަބުން މިސާލަކަށް އަޅުގަނޑުމެން ނިޔަތް ނުގަނެވުނީ. އެއީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އެކަމުގެ ބިރު އޮވެއްޖެ މީހާ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ މީގާތާ އަރާ ހަމަވުމުގެ ކުރިން ވެސް އެމީހާއަށް ނިޔަތް ގަނެވިދާނެ ކަމުގެ އެއީ ހުއްދަ ކަމެއް ކަމުގަ. ދެން ގަސްތުގަ ނިޔަތް ނުގަނެ، އިޙްރާމް ނުބަނެ، ޖިއްދާ އެއާޕޯޓުގަ ބޯޓު ޖައްސަންދެން މަޑުކޮށްގެން ހުރެގެން ނުވާނެ. މީ ޢިލްމުވެރިން ފާހަގަކުރައްވާފަ ނުކުތާއެއް. އެހެންނަމަވެސް މީ ޙައްޖަށް ދާ މީހަކު ހަގީގަތުގަ ކުރާނެ ކަމެއް ނޫން. އެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަކަށް އަޅުގަނޑުމެން އެ ހިސާބުން އެ އުރެދެވިގެން ދަނީ. އެއީ ޙަރާމްވެގެން ވާ ކަމެއް. އެކަން އެގޮތަށް ކުރުން ހުއްދަވެގެން ނުވޭ. ދެން ޙައްޖު ނުވަތަ ޢުމްރާވުމަށް ގަސްތުކުރާ މީހާ މީގާތެއް ފަހަނައަޅާ ދެވިއްޖެނަމަ، މީގާތަށް އެނބުރި ދިޔުން އެއީ އޭނާގެ މައްޗަށް ވާޖިބުވެގެން ވާ ކަމެއް. އަދި އެތަނުން އިޙްރާމް ބަންނަން އޭނާ ޖެހޭނެ. މީގާތު ފަހަނައަޅާ ދިޔުމަށް ފަހު، މަގުމަތިން ނުވަތަ މައްކާއިން އިޙްރާމް ބަނެފި ނަމަ، އެއީ ހަގީގަތުގަ ﷲ ތަޢާލާގެ ޙުދޫދު ފަހަނައަޅާ ދިޔަ މީހުންގެ ތެރެއިން އެމީހުން ވެގެންދާނެ. މާތް ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ومن يعص الله ورسوله فقد ضل ضلالا مبينا. އަދި ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އުރެދިއްޖެ މީހާ ދަންނާށޭ، އެމީހާ ބަޔާންވެގެންވާ، ފާޅުވެގެންވާ މަގުފުރެދުމަކުން މަގުފުރެދިއްޖެ. އެހެން އާޔަތެއްގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، ومن يتعد حدود الله فأولئك هم الظالمون. އަދި ﷲ ކަނޑައަޅުއްވާފައިވާ އިންތައް ފަހަނައަޅާ ދާ މީހުން ދަންނާށޭ، ފަހެ އެއުރެންނީ ހަމަ އަނިޔާވެރިންނޭ. އަދި އެމީހެއްގެ މައްޗަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ، ފިދުޔަ ދިނުން އެމީހެއްގެ މައްޗަށް ވާޖިބުވާނެ. އެއީ އެކަމަށް ތައުބާވެ، އިސްތިޣްފާރުކޮށް، އެކަމާ މެދުގައި މީހާ ދެރަވެ، ޙަރާމް ކުރެއްވި އެ ޢަމަލަށް ނުދިޔުމަށް ޢަޒުމް ކަނޑައަޅާ، މައްކާގަ ބަކަރިއެއް ކަތިލުން ނުވަތަ އެތަނުގެ ފަޤީރުންނަށް އެ ކަތިލުމަށްފަހުގަ އެ މަސް ޞަދަޤާތް ކުރުން.